วันนี้เจอกัน 21 เมษา 21 เมษา 2569 กับอากาศเย็นๆ เนาะ อากาศมันก็เย็นๆ นะช่วงนี้ สงกรานต์ก็ผ่านพ้นไปด้วยดี ทั้งๆ ที่ความร้อนก็เพิ่มทวีขึ้นนะ ความร้อนเพิ่มทวีขึ้น เป็นมาแต่ไหนแต่ไรแหละ เข้าสู่วิกฤตฤดู เพิ่นว่า ตามฤดู วันนี้จะมาเสนอเรื่องกลิ่น รส แสง สี เสียง ในการดำรงชีวิต เฮาก็ประมาณความร้อนของใจนะ อันนี้บ่แจ้งปานใด เพราะว่าไฟบ่เต็ม มันไฟบ่พอนะ อาจสิดูว่าเป็นค่ำๆ ไป ไฟบ่แจ้ง บ่พอ ไฟบ่พอ มื้อนี้จะพูดเกี่ยวกับกลิ่น เสียง รส กลิ่น แสง สี เสียง รส แล้วก็เข้าสู่แห่งวัดบ้านวัดป่า ที่มานำเสนอนี่ก็คือบ่แม่น มันก็ดีหมด แต่ว่าแล้วแต่ความชอบนะ ที่ไปสัมผัสมาแต่ละหม่องแต่ละที่ มันจะมีความแตกต่างกันอยู่นะ แต่ศรัทธานี่ก็ต่างหากแยกแยะ ศรัทธาไปได้เบิด เพราะว่าศีล 227 ข้อนี่โยมก็เข้าใจ โยมนี่ก็ถือว่าบ่ได้คิดหยัง มีแต่ว่า คือว่าการทำบุญก็คือได้บุญอย่างเดียวนะ คือการทำบุญก็บ่ได้เจาะจงว่าสิทำกับผู้นี้ผู้เดียว การเจาะจง ทำบุญได้บุญที่สุดก็คือบุญบ่เจาะจง บุญที่ไม่เจาะจงนะ กุศลแรงนะ มาทำความเข้าใจกับวัดร้าง วัดที่ร้างหลายๆ เนี่ย มาเปรียบเทียบกัน วัดนายทุนก็ว่าได้ เขาเอิ้นวัดนายทุน ที่ว่าสำเนายังเป็นของโยมอยู่นะ ถ้าเรื่องนี้ ถ้าวัดป่าสำเนาเป็นของพระ พระมีงบประมาณนั่น คนถวายให้เองนี่ ยังเป็นวัดป่าอยู่นี่ก็ นั่นล่ะ ก็จั่งหนึ่ง แต่ว่ายังบ่ทันมีถวายให้พระ หรือว่าถวายให้ส่วนกลางนี่ก็ยาก หม่องดีก็ดี หม่องสมควรอยู่ก็พออยู่ บางที่เขาก็บอกไว้ว่า อยู่ได้ก็อยู่ เขาว่า อยู่ได้ก็ไป ก็หมายความว่าเขาก็ตามใจของเขานะ คือว่าง่ายๆ ก็ ความคิดมันก็มีความคิดของโยมต่างหาก ของพระต่างหาก ข้อเสนอของเขาไป คำพูดนะ เขาก็ต้องยอมรับเขาเด้ ห้ามพระเด้ ห้ามถือเงิน ห้ามจับเงิน ก็เขาบ่เว้าตรงๆ ดอก เขาก็เปรียบเทียบผู้อื่นเคยมาอยู่ เขาว่า เคยมาอยู่ เขาไม่จับเงินนะ รูปนั้นรูปนี้ เขาสิเว้าไปนะ เว้า แต่ความจริงแล้วศาสนาพิธีบ่รู้ บ่เก่งนะ บ่รู้ ศาสนาพิธีบ่รู้หยัง แต่ว่ามันร้างบ่อยก็ เขาว่าเจ้าที่แรง เขาเอิ้นเจ้าที่แรง คนหรือผี เพิ่นว่า ที่จริงก็เป็นคนนั่นแหละ เจ้าที่แรงก็คนนั่นแหละ เขาอยากให้นู่นๆ นี่ๆ ให้พระนะ ชี้แนะพระนะ แต่พระต้องเชื่อเขานะ จึงอยู่นำกันได้เด้ เพราะว่าสำเนาอยู่นำเขาเด้ แต่มาทางบ้านบัดนี้ บ่ทันได้จบ เอาไว้หั่นก่อน มาเว้าถึงบ้าน แต่บ้านนี่เป็นวัดที่ถูกต้อง ทำบัตรประชาชน พระมีสิทธิ์ทำได้ ไปโรงพยาบาลมันก็ง่าย เวลาไปตรวจบัตรมันก็ง่าย แล้วก็ทำอย่างอื่นก็มีโอกาสส่วนร่วมกับชุมชนได้เป็นอย่างดีนะ บ่ยกเว้นผู้ใด มันก็เลยมีคนมาวัดบ้านหลาย แล้วก็งบประมาณก็เข้ามาหลาย ดึงทุนเข้ามาหลาย เงินบุญเงินหยังมันก็มาบริหารจัดสรร มันก็เลยเป็นวัดที่ร่วมกันนะ วัดหลักเลยก็ได้ มันวัดบ้าน แล้วก็เป็นวัดที่มีสำเนาถูกต้องนะ ผู้ใดเข้ามาอยู่ตามรุ่น ตามรุ่น รุ่นนี้บ่อยู่ ไปอยู่ทางอื่นก็รุ่นนี้ มีเจ้าอาวาส มีรองเจ้าอาวาส ถ้ามีเจ้าอาวาส มันก็มีรองเจ้าอาวาสดูแล แล้วก็ในสำเนาก็มีสมุดลูกวัดเข้าไปเบิดเนี่ย วัดที่ถูกต้องนะ ย้อนมาหาวัดป่าอีกบัดก็ยากเด้บัดนี้ ผู้ติดตามพระเสีย บางทีเพิ่นอยู่ได้หรือบ่ได้ก็เพราะหยัง บางทีมันถือบ่คือกัน พระเว้าบ่ได้ บางทีโยมนี่ไปรับข้าวรับบาตรนี่ มันอาจสิสูบบุหรี่ มันบ่เป็นความเหมาะสมนะ ว่าพระเพิ่นบ่สูบบุหรี่ เพิ่นเลยอยู่บ่ได้ โยมเนี่ยดูดบุหรี่คามืออยู่นี่ ก็จกข้าวบัดนี้ มันท้องเสียเด้ นี่แหละ จกข้าวออกใส่ติ๊บใส่หยัง หรือว่าเก็บข้าวออกจากบาตรเพิ่นจั่งซี้นะ มันก็ต้องเปลี่ยนแปลงเด้ อยู่ยังเมาค้างอยู่นี่ ยังไปนำเพิ่นอยู่นี่ก็ผิดวิสัยเด้ เพิ่นก็บ่สามารถอยู่นำเฮาได้ นี่คือวัด คือจั่งนายทุนไปนำเฮาจั่งซี้ ขี่มอไซค์รับกับข้าวกับน้ำจั่งซี้ เฮาสิไปเป๊กเหล้าจั่งซั้นมันก็บ่ได้เด้ ไปสูบยาอยู่หั่นก็บ่ได้เด้ จนควรแยกเวลาเด้ ควรแยกเวลา แล้วก็ให้ถือศีลมากที่สุด คันอยู่กับพระ ถ้าเป็นนายทุนวัดไป เป็นเจ้าวัด มันสิอยู่นำกันได้ เพิ่นสิยอมรับเฮา แม่นแต่มีแต่ใบสุทธิ บ่มีบัตรประชาชน เพิ่นก็อยู่นำเฮาได้ แต่ว่าเฮาควรเลิก ควรเลิกที่จะบุหรี่เลิกเหล้า ให้ถือศีลคือกันเด้ เพิ่นเลยว่าศีลคล้ายๆกัน แต่ว่าศีลเสมอกัน พระกับพระคือศีลเสมอกัน กับโยมหมายว่าศีล โยมก็ศีลห้า พระ 227 ก็จริง แต่ว่าความเหมาะสมมันนี่ไปนำกันได้ ไปนำกันได้ เพราะว่าคนนี่มุมมองของคนมันสิเบิ่ง คันเฮาไปรับบาตร ยังสูบยาทวนๆ นั่งอยู่รถนี่ พระบิณฑบาต เฮาพระติดตาม มันก็บ่เหมาะสมเด้ ฉะนั้นแล้ว หม่องใดที่เฮ็ดอยู่ก็พยายามเลิก หรือว่าคันเฮาอยากสูบอีหลี ดูดบุหรี่พวกใดนี่ เฮามาฮอดวัดเฮาจั่งไปดูดก็ได้ อยากสูบก็ได้ หรือเซาได้ก็แฮ่งดี เพราะว่ามือเฮาบ่ได้ล้างเด้ เฮาไปจกข้าวนี่ มันบ่บริสุทธิ์แล้วนี่ สูบบุหรี่นี่ถิ่มปั๊บ มือบ่ได้ล้าง ไปจกข้าวจากบาตรเพิ่นนี่ นั่นล่ะ มันก็บ่สมควรนะ อาตมานี่บ่ได้ไปกับรถกับลาปานใดเด้ บางทีเคยไปกับรถนี่ เรื่องกันหลายกับโชเฟอร์ก็บ่ดีปานใด เคยถูกโชเฟอร์เว้าหยอกอยู่เด้ เข้าเซเว่นนี่ บ่แม่นไปติดผู้สาวว่าจั่งซี้ อาตมานี่เลิกเลย ไม่ไปเลย อันนี้ความเหมาะสม บางทีเฮาก็หลีกเลี่ยงเด้ มันสิลึงกันคักแล้วก็ให้ห่างเด้ บางครั้งนี่แม่นเว้าหยอกก็บ่สมควรเด้ คือจั่งบ่มีร้านค้าแม่นบ่ เฮาเข้าเซเว่น เซเว่นจั่งซี้ เฮาก็อยากไปซื้อของที่จำเป็นน่ะ ที่จริงบ่อยากเข้าไปดอก นั่นออกมาบัดนี้ อ้าว โยมก็เว้าเลยเด้บัดนี้ ว่าแม่นเป็นติดสาวเซเว่นบ่เนี่ย มันลึงกันหลายนี่ก็บ่สมควรเด้ อาตมาเลยบ่อยากไปนั่งรถไปไสมาไส ที่เห็นๆ ล่ะ มีแต่อันเขามาส่ง แล้วก็ญาติพี่น้องไปส่ง แล้วก็เหมารถผู้อื่น คนที่ลึงกันคักๆ แล้วสิบ่ค่อยไป ลึงกันคักๆ แล้วสิบ่ค่อยไป เพราะว่ามันชินปาก มันชินปาก มันเหลิงนะ เฮารู้แล้ว บางทีเฮาก็ไปด่าเขาบ่ได้เด้บัด เฮาหลีกเลี่ยงเอานะ แต่ว่าอารมณ์นี้มันก็เกิดเป็นบางครั้ง แล้วก็ค่อยคุยกันเอากับเขาเอา บางทีมันก็นานๆที บางทีก็เป็นบ่อยจั่งซี้ ฉะนั้นห่างๆ เลือกใช้เอา อย่าไปใช้ดุ เพราะซั้นมันสิเหลิงกัน มันสิหลุดปาก คนโยมผ่านมาได้ยิน มันก็บ่เป็นความเหมาะสมอยู่แล้วนะ ถามว่าถือบ่ ถืออยู่ เพราะว่าคนละศีล เฮาสูงกว่า ศีลเฮา 227 กับศีลห้า ความเหมาะสมนะ ทำตัวให้มันเหมาะสม นี่แหละเขาเรียกที่มาบอกว่า อย่าหลงรสกลิ่นเสียง พวกนี้ เสียงก็คือเสียง เสียงติเฮา แล้วก็เสียงยุยงนั่นแหละ เหมือนตัวอย่างแหละ คันเฮาไปเข้าเซเว่นหรือเข้าร้านค้า ก็ต้องให้เขาซื้อให้ดีที่สุด ถ้าบ่จำเป็นอีหลี ถ้าบ่มีไผใช้ก็เอิ้นเจ้าของร้านเอามาให้เฮาจั่งซี้ ก็วางเงินไว้ ก็บ่เป็นหยัง แต่ว่าเคยโดนอยู่นะ อันนี้สิ่งที่เคยขึ้นกับอาตมานี่เคยเป็นนะ เคยเจอมา เว้าสู่ฟัง มันก็เกี่ยวกับรสกลิ่นเสียงพวกนี้ล่ะ เสียงก็คือเสียงไปกับโชเฟอร์พวกโยมที่ลึงกันนี่ล่ะ เฮาควรสิห่างๆ อย่าไปบ่อย พอหลุดปากมา เอ้ย คือนั่นออกจากร้านแท้ มันมักสาวร้านค้าบ่ จั่งซี้ มันก็บ่เหมาะสมกัน เฮาต้อง ถ้ามันเกิดขึ้นแล้วจั่งซี้ เฮาก็ถอย อย่าไปกับเขาบ่อย พิจารณาใช้ปัญญาเอาเนี่ย แล้วก็อย่าไปหลงเสียง คันหลงเสียงก็ผิดกันด่ากัน คาหั้นล่ะ จำไว้ ใจมันก็จำไว้ จดไว้ จดไว้ในเมมโมรีไว้ คราวหน้าเราจะไม่ไปกับเขา แล้วก็บ่ต้องค่อยๆไป เมื่อบ่จำเป็นอีหลีกับร้านค้าพวกใดก็บ่ต้องไป แล้วก็บ่ โยมก็ นี่ล่ะสาเหตุ บางทีบางคนก็หลงไปเด้บัดนี้ อ้าว หลงไปกับเขา ยิ้มหัวเราะไป อารมณ์ไปกับเขาเลยจั่งซี้ก็มีนะ โยมเห็นแล้วมันก็บ่สมควรแหล้ว เห็นบ่ล่ะ อันนี้สรุปย้อนหลังมาอีก การติดตามพระเด้อ ติดตามพระสิบอกให้ ให้มันเรียบร้อย คันเมาก็บ่ต้องไป บ่ต้องไปติดตามพระ เก็บขอของจากบาตรจากหยังนี่นะ บุหรี่ก็บ่ต้องไปสูบ ยาสูบนี่บ่ต้องไปสูบ เพิ่นบ่สูบยา แม้นเพิ่นสิสูบ เพิ่นบ่สูบยา ขณะบิณฑบาตนี่ เฮาผู้ติดตาม เฮาก็อย่าไปนั่งซาเล้งสูบ หรือว่ารับของสูบอยู่มือเฮานี่ เวลามือเฮาบ่ได้ล้างไปจกเข้าจากบาตร มันบ่บริสุทธิ์เด้อ เป็นบาป อันนี้เว้าสู่ฟัง ผู้ใดยังเฮ็ดอยู่ก็ อันนี้มันก็ยังมีอยู่ ก็สิเว้าบ่ได้หมายถึงว่าทุกคนเด้ มันยังมีอยู่ ก็ขอให้ผู้ที่ก็มีการกระทำอยู่แบบนี้ก็ให้เลิก ดูดบุหรี่ไปนำก้นพระเนี่ย พายถุงย่ามพระไปนี่ ไปรับบาตรไปหยัง ดูดบุหรี่บ่ อย่าเฮ็ด อดได้อีหลีก็กลับมาจั่งมาสูบ หรือก่อนไปสูบมันอิ่มก่อนจั่งไป อย่าสูบ คันเลิกบ่ได้นะ คันเลิกได้ก็ โอ้ย อนุโมทนานำ เลิกซะ เพราะว่ามุมมองมันบ่ดี เฮาไปรับบาตรพระนี่ หรือข้าวเฮาจกใส่ติ๊บจั่งซี้ มือเฮาบ่ได้ล้างซ้ำ ดูดถิ่มบุหรี่ปั๊บ ฟ้าวเอามือไปจกแล้วก่อนเพิ่นล่ะ เพิ่นเป็นฉันเป็นคนแรกคือพระแหละ พิจารณาเด้ นั่นแหละ มันเกิดเพิ่นท้องเสียมาแล้วเฮ็ดจั่งใดล่ะ เนาะ เอาเว้าส่ำนี้ล่ะ มา คราวหน้ามาเว้าใหม่ อันนี้ธรรมะสดๆ มีความรู้สึก เว้าสู่ฟังที่ไปพบไปพ้อมา บ่ได้ระบุว่าผู้ใด นี่เว้าส่วนรวมเลย มันอาจจะเกิดขึ้น ผู้ใดที่เฮ็ดอยู่ หรือบ่เฮ็ด ก็บ่ได้เกี่ยวกัน แต่ว่ามันเป็นว่าวัฏจักรที่ต้องคำนึง ปัญญาต้องเกิด แล้วก็ความเหมาะสมมันก็ต้องเกิด เอา ไว้ส่ำนี้ล่ะ คลิปหน้า พบกันใหม่ เจริญพร